직접 사용해보고 고른 알리익스프레스 꿀템 최소 5만원 정도는 생각해야 되는 데 비해서 정말 높은 가성비를 보여주고 있는데요. 실제로 사용해봤는데 크기가 가로 73cm, 세로 36cm로 좀 작은 게 아쉽긴 하지만 바퀴도 크고 튼튼해서 울퉁불퉁한 바닥이나 언덕에서도 정말 잘 굴러가고 접어서 보관하기에도 편해서 정말 만족스러운 제품이라서 한 개를 더 구매하기도 했습니다. 한국까지 7일 배송을 지원하고 있고 핸들 각도를 조정할 수 있고 핸들의 높이도 조절이 가능합니다. 보관할 때는 이렇게 바로 접어서도 보관이 가능하고 바구니를 따로 분리해서도 보관이 가능합니다. 이 제품도 리뷰가 무려 2,000개가 넘는 인기 제품입니다.